މިގޮތަށް ހަމަ އެކި ކަހަލަ ޕްރޮގްރާމްތައް އެބަހުރި އަޅުގަނޑުމެން ތެރޭގަ. ތުއްތު ކުދިންނަށް ޤުރުއާން ކިޔަވައިދިނުމުގެ ޕްރޮގްރާމް، ސްކޫލް ކުދިންގެ ލަވަ ކިޔުމުގެ ޕްރޮގްރާމް، އަޅުގަނޑު މީގެ 2 އަހަރެއްހާ ދުވަސް ކުރިން ފަށައިގެން މިގެންދާ އެންމެ އަލިގަދަ ތަރި. މިހެން ގޮސްދެން ހަމަ ތަފާތު ނަންނަމުގަ އެކި ދުވަސްވަރު އެކި ކަހަލަ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން އެބަހުރި ތިބޭފުޅުންގެ މަޤްބޫލުކަން ވަރަށް ބޮޑަށް ލިބުނު ޕްރޮގްރާމްތައް ގެނެސްދެވިފަ. އަދި އެގޮތުން 1990ގެ އަހަރުތަކުގެ ތެރޭގަ ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް ޓީވީން ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެވުނު އެންމެ ގިނަ ބައެއްގެ ސަމާލުކަން އަތުލައިގެން އެއް ޕްރޮގްރާމަކަށް ވާނެ އަޅުގަނޑު ހިތުން ސްކޫލް ކުދިންގެ ލަވަ ކިޔުމުގެ މުބާރާތް. އަދި މިހާރު އަޅުގަނޑުމެން ތެރޭގަ ތިބި ލަވަ ކިޔުމުގެ ރޮނގުގެ އެކި އެކި ކުޅަދާނަ ފަންނާނުން އުފެދިގެން އައި ޕްލެޓްފޯމަކީ އެއީ ކަމަށް އަޅުގަނޑުމެންނަށް މިހާރު ދަންނަވާވެސް ލެވިދާނެ. އަޅުގަނޑު ހަމަ މީގެ ދަންނަވާލަން ބޭނުންވެ ވާހަކަޔަކީ، އެ ޕްލެޓްފޯމުން އަޅުގަނޑުމެން ތެރެއަށް ނުކުމެގެން އައި ވަރަށް ގިނަ ކިޔަވާ ކުދިން، ވަރަށް ގިނަ ސްކޫލް ކުދިން ދަރިވަރުން އެ ސްކޫލްގެ ރަސްމީ ތައުލީމުގެ މަރުހަލާ ނިންމާފަ ދުނިޔޭގެ އެތަން މިތާގަ ތަފާތު އެކި އެކި ރޮނގުރޮނގުން ކިޔަވައިގެން އޭގެ ތެރެއިން ވަރަށް ގިނަ ކުދިން ބޮޑެތި ބޭފުޅުންނަށް ބަދަލުވެ މިހާރު ރާއްޖެ ވަޑައިގެން އެކި ދިމަދިމާގަ މަސައްކަތް ކުރަމުން އެބަ ގެންދަވައި. މިދެންނެވި ކަހަލަ ތަފާތު ދިމަދިމާގެ ކުދިންގެ ލޯ ހުޅުވާދިނުމަށް ވެސް ވަރަށް ބޮޑު އެހީތެރިކަން ފޯރުކޮށްދިނުން އެއްކަމަކަށް ވެދާނެ ފަހަރެއްގަ ހަމަ މިކަހަލަ މުބާރާތްތަކުގަ ވާދަކޮށްލާނެ ފުރުސަތު ހޯދަދިނުން ވެސް އެއީ. އާދެ، މިއަދު ހޭޔަންބޯގެ މެހެމާނެއް ގޮތުގަ ތިބޭފުޅުން އަޅުގަނޑު ބައްދަލުކޮށްލަނީ މިދެންނެވިހެން އަޅުގަނޑުމެން ތެރޭގަ ސްކޫލް ކުދިންގެ ލަވަކިޔުމުގެ މުބާރާތުން އަޅުގަނޑަށް ވެސް އެންމެ ފުރަތަމަ ވަރަށް ތުއްތު ތުއްތު ކުއްޖެއް ގޮތުގަ ބައްދަލުވި. މިހާރު އަޅުގަނޑު ވަރަށް ބޮޑު ކަންނޭނގެ މިހާރު. ހަމަ ގައިމުވެސް ވަޑައިގެންފަ، ދަތުރު ކުރުވާފަ މަންޒިލަށް ބަލާއިރު މިހާރު އަޅުގަނޑު ވަރަށް މާ ކުރީގަ އުޅުއްވަނީ. އަދި އަޅުގަނޑާއެކީ މިވަގުތު ވަޑައިގެންނެވީ ރަޝިޔާގަ ކިޔަވާވިދާޅުވުމުގެ މަސައްކަތް، ޑޮކްޓަރީ ރޮނގުން ކިޔަވާވިދާޅުވުމުގެ މަސައްކަތް ކުރައްވާ ސްކޫލް ކުދިން ލަވަ މުބާރާތުގަ ރަން ވަނަތަކެއް ހާސިލްކޮށް، އަދި ރަޝިޔާގަ ވެސް ލަވައިގެ ރޮނގުން ހަމަ އެކި އެކި ކާމިޔާބީތައް ހާސިލް ކުރަމުން ގެންދަވާ ޑޮކްޓަރ އަޙްމަދު ޝަމްރާހް. ޝަމްރާހް، ކިހިނެއްތޯ؟ ރަނގަޅު، ވަރަށް ބޮޑު އުފާވެއްޖެ ޝަކީބްބެ އަލުން ދިމާވީމަ ދެއްތޯ؟ ޕްލެޓްފޯމަކުން. ކިހިނެއްތޯ މި އަނެއް ދިވެހި ބަހުން ވާހަކަ ދައްކަން ފަސޭހަފުޅުތޯ މިހާރު؟ ދިވެހި ބަސް އަބަދުވެސް ފަސޭހަވާނެ ދެއްތޯ، އަމިއްލަ ބަސް އެހެން އުނދަގޫވެގެން ވެސް ވާނެ ކިތަންމެ ދުރުގަ ހުއްޓަސް ވެސް. އެހެން ވާންޖެހޭ، އެހެން ވާންޖެހޭ. ދެން އެކަމު އަނެއްހެން ގިނައިން ވާހަކަ ދެއްކެނީ ރަޝިޔާ ބަހުން އެކޮޅުގަ ހުންނައިރުގަ. ކުރީގަ ހާ ފަސޭހަ ނުވެދާނެ އެކަމު އަބަދުވެސް ދެއްތޯ ހިތުގަ ހަމަ އެންމެ ގާތް ބަހަކަށް އޮންނާނެ ދިވެހި ބަސް. އަދި މިހާ ހިސާބުގަ އެއްވެސް ކަހަލަ ދަތިކަމެއް ފާހަގަ ނުކުރެވޭ ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގަ. ކިހިނެއްތޯ ކިހާ ދުވަހެއް ވެއްޖެތޯ މިހާރު ރަޝިޔާގަ އުޅުއްވާތާ؟ ރަޝިޔާގަ އުޅޭތާ މިހާރު ގާތްގަނޑަކަށް 9 އަހަރަށް ވުރެ ގިނަ ދުވަސް ވެދާނެ. ޓޯޓަލީ. 10 ވަރަކަށް އަހަރު މިދަނީ. ހަމަ 10 ވަރަކަށް އަހަރު ތެރޭގަ އަނެއް ދިވެހިންނާ އެކީގަތޯ ތި އުޅުއްވަނީ ރަޝިޔާގަ؟ އެކޮޅުން އަނެއްހެން ދަންނަވާނަމަ ފުރަތަމަ ދިޔައިރުގަ ދެތިން ދިވެހިންނާ ދިމާވި. އެކަމް ފަހުން މިހެން ދާއިރުގަ ތަންތަނަށް ބަލަން ވެސް ބެލޭ ދިވެއްސެއް ފެނޭތޯ ދެއްތޯ. ވައްތަރު މީހަކު ފެނުނަސް ބަލާ ވެސް ލެވޭ. އެކަމް ދިމަލެއް ނުވޭ ދިވެއްސަކާ އެކޮޅުން. ދެން ވެދާނެ ވެދާގެ އެއްޗިސް، ވެދަޔާ ދެން ކަލްޗަރަލް ޑިފަރެންސަސް އެކަހަލަ ކަންތައްތަކާ ހެދި ކަމަށް ވެސް. ކިހާ ދުވަހެއް ނެގިތޯ ރަޝިޔާ ބަސް ދަސްކުރައްވަން؟ ރަޝިޔާ ބަސް ދަސްކުރަން އަޅުގަނޑު ހަނދާންވަނީ ގާތްގަނޑަކަށް 6 ވަރަކަށް، 4 ވަރަކަށް، 5 ވަރަކަށް މަސް ކުޑަކުޑަކޮށް މިހެން ފަށައިގަންނަން. ރަޝިޔާ ބަހަކީ އެނގިވަޑައިގަންނަވަންޏާމު އެންމެ އުނދަގޫ އެއްބަހުގެ ތެރެއިން، ބަސްތަކުގެ ތެރެއިން އެއްބަސް، ޗައިނީޒް ބަސް ނަގާފަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ. އެހެންމަ އެހެންމަ 4-5 މަސް ވީމަ ހާދަ އަވަހޭ. ނޫން، އެއީ ހަމަ މިހެން ބޭސިކް ދެއްތޯ. އެންމެ ފުރަތަމަ ދިޔައިރުގަ ހަމަ ކުޑަކުއްޖެއްހެން އިނގިލިން އަތްދިއްކޮށްގެން ދެއްތޯ. ބަލި މީހެއް ގޮތަށް، ވާހަކަ ނުދެއްކޭ މީހެއް ގޮތަށް އުޅެން ޖެހުނީ އަތުގެ ހަރަކާތުން. ދެން މެޑިކަލް ދާއިރާ ވީމަ ފަސޭހަވެސް ވާނެ ދެއްތޯ، ތަނަކަށް ތާ ދިވެސް ދެން އިޝާރާތް ކޮށްލެވޭނެ. އަޅުގަނޑު އަސްލު މި ދަންނަވާލަން މިއުޅޭ ވާހަކައަކީ ރަޝިޔާ ބަސް ދެން އެ ދަސްވާން ފެށި ހިސާބުން ދެން ހަމަ މުޅިން ވެސް ދިވެހިން ދިމާ ނުވާ ކަމަށް ވަންޏާ ހަމަ މުޅިން ރަޝިޔާ ބަހުންތާ ވާހަކަ ދައްކަވާނެ ދެއްތޯ. ދެން ބައެއް އެކޮޅުގަސް އުޅޭނެ ދެއްތޯ ބޭރު ކުދިން. ދެން ބައެއް ފަހަރު އެކުދިން އިނގިރޭސި ބަހުން ދައްކާނެ. އެކަމު މަލްޓިލިންގުއަލް ދެއްތޯ. އެކަމު މެޖޯރިޓީ ރަޝިއަންސް ވީމަ، އެހެންވީމަ އެމީހުންނަށް ހަމަ ރަޝިޔާ. މި ސްކޫލް ކުދިންގެ ލަވަކިޔުމުގެ މުބާރާތުގަ މި ކިތަކަށް އަހަރު ވާދަކުރެއްވިތޯ މިހާރު ހަނދުމަފުޅު ހުރިތޯ؟ އެހެން އެގްޒެކްޓްލީ މިހެން ބަރާބަރު މިވެނި އަހަރެކޭ އެހެން ދަންނަވަން ވަރަށް ދަތި. ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވަނީ 93 ވަނަ އަހަރުގެ، 993 ވަނަ އަހަރު ފުރަތަމަ ބައިވެރިވި ސްކޫލް މުބާރާތުގަ. ދެން 2002 ވަނަ އަހަރު އެންމެ ފަހު މުބާރާތަކީ. އެކަމް އެ ދޭތެރެ މެދުތެރެއިން އެއް އަހަރަކު އަޅުގަނޑު ބައިވެރިއެއް ނުވަން. ލިބުމޭ އެދެނީ އަބަދީ ލޯބި ހިތާމަ. ދާށޭ ހިތާމައިގަ ރޮމުން، ހިތާމައިގަ ރޮމުން. ދެން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އެކަލަ މި ސްކޫލް ދައުރުގަ ތުއްތު ކުދިންގެ ގޮތުގަ މި އުޅޭއިރު، ކުޑަ ކުދިން ގޮތުގަ އުޅޭއިރު، އެ ކުދިންގެ ޝައުގުވެރިކަން ހުންނަ ދިމަދިމާ ޓީޗަރުންނަށް ވެސް ފާހަގަ ވެސް ކުރެވޭ. އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި ޑޮކްޓަރ ޝަމްރާހްގެ މި ޝައުގުވެރިކަން ކުޑައިރު ހުރީ ކިހިނެއްތޯ، މި މިއުޒިކީ ފަންނާނަކަށް ވުންތޯ ނޫނީވިއްޔާ ހަމަ މި މެޑިކަލް ޑޮކްޓަރެއް ނޫނީވިއްޔާ ޕައިލެޓެއް ކަހަލަ ކިހިނެއްތޯ ހަމަ ބޭނުންފުޅު ވަޑައިގެންނެވި ދާއިރާއެއްތޯ ތީ ވަޑައިގެންނެވުނީ ނޫނީވިއްޔާ ތީ އިއްތިފާގެއްތޯ؟ ކުޑަކޮށް އަޅެ ވިދާޅުވެ ދެއްވާ. އިއްތިފާގެކޭ އަޅުގަނޑު ނުދަންނަވާނަން. އެއީ ލަވަޔަށް ދަންޏާމު ދެއްތޯ އެންމެ ކުޑައިރުއްސުރެން އަޅުގަނޑު ހަނދާން ހުރޭ ލަވަ ވަރަށް ކިޔާ ހިތްވޭ. ދެން ހަމަ ހަނދާން ހުންނަން ފެށީއްސުރެން ފޮތް އެއްޗެހި ކިޔަން އަޅުގަނޑު މަންމައާ ބައްޕައާ މެޑިކަލް ފޮތް އެއްޗެހި ވަރަށް ގިނައިން ގޭގަ، ހާއްސަކޮށް ބައްޕަ ގެންގުޅުވާނެ އެކަހަލަ ފޮތްތައް. ދެން ހަމަ އެންމެ ފުރަތަމަ ހަނދާންތަކަށް ދާއިރު އެކަހަލަ ހަނދާންތަކެއް މި ހުންނަނީ. ދެން ލަވަ މުބާރާތުގަ އަނެއް ހައުލާމެން އެ ޒަމާނުގަ ޓީވީން އެބޭފުޅުން ލަވަ ވިދާޅުވާތަން ފެނިގެން ހަމަ ގޮފި ކޮޅުކޮޅު ނަގައިގެން މައިކަކަށް ހަދާ ލަވަ ކިޔާ ހަނދާން ވެސް ހުރޭ. ހަމަ ދެކަންތައް ވެސް ހަމަ ގާތްގަނޑަކަށް އެއްކޮށް ހަމަ އިއްތިފާގެކޭ ނޫން އަޅުގަނޑު ދަންނަވާނީ. ހަމަ ޑްރީމް އެއް ދެއްތޯ ކޮންކަން ކުރަން. ޑޮކްޓަރ ޝަމްރާހް ތި ވިދާޅުވި އެއްޗަކަށް އަޅުގަނޑު ހަމަ 100% ތާއީދު އިނގޭތޯ. ތާއީދު ކުރަން މި ދެންނެވީ މި ޝަމްރާހް އަޅުގަނޑުމެންނަށް މި ދެން އަޅުގަނޑު ހަމަ ލަވަ މުބާރާތުގެ ތެރޭގަ ބައެއް މޫނުތައް ކޮންމެސް ވަރަކަށް ދެން ހަނދާން ހުރޭ. ބައެއް ކުދިން ދެން މޫނު ހުންނަނީ ތަފާތެއް ދެއްތޯ. ތަފާތު ބޮޑަށް ދެއްތޯ. އެހެންވެސް ބައެއް ކުދިން އެ ދިމާވާ އެކި އެކި ސަބަބުތަކާ ހުރެ ބައެއް ކުދިން ހަމަ ހަނދާނުގަ ހުރޭ. އޭގެ ތެރެއިން އެއް ކުއްޖެއް ދެން ޝަމްރާހް ވެސް ތި މިހާރު ދެން އެއް ބޭފުޅެއް އިނގޭތޯ މާފު ކުރާތި ކުއްޖެއް ނޫން ދެން. މި އެކަމް އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކައަކީ އޭރު ދެން ލަވަ މުބާރާތުގެ ތެރޭގަ އެހެން އުޅުއްވާފަ ގެއްލުނީ ދެން. 2003 ހިސާބު އަޅުގަނޑު ރާއްޖޭން ބޭރަށް ގޮސް ދެތިން އަހަރު ކޮށްފަ އެނބުރި އައިރު ދެން ޝަމްރާހް ދެން އެހާ ހިސާބުން ދެން އެއްކަލަ ދެން ލޯމަތިން ދިޔާމަ ދެން އެ ދިޔައީތާ ދެއްތޯ. އެހެން ހުއްޓާ އިންޓަނެޓުން އަޅުގަނޑަށް އެއްދުވަހަކު މި ފެނުނީ ޝަމްރާހްގެ ރަޝިޔަން ލަވައެއް. އިނގޭ އަޅުގަނޑު ހަނދާން ވާގޮތުން ވިއްޔާ އެއީ މި ދަ ވޮއިސް، ރަޝިޔަން ދަ ވޮއިސް ކަން އެކަހަލަ ކޮންމެސް ނަމެއް ކިޔާ ޕްރޮގްރާމެއް ދެއްތޯ. އޭގަ ދެން ހަމަ މި ފުރަތަމަ ލަވަ މި ދެންނެވީ ވިދާޅުވަން ފެއްޓެވިއިރުގަ އެއްގޮތަކަށްވެސް މޫނަކުން އަޅުގަނޑަކަށްވެސް މި ފާހަގަވެސް ނުކުރުން. ދެން ދިވެއްސެއްކަން ދާދި މި ދެންނެވީ އެ ލަވަ ނިންމާފަ އެއްކަލަ އެތާގަ ތިއްބެވި ޖަޖުން ވެސް އެއްކަލަ ގޮނޑި އަނބުރާލާފަ ދެން މިހެންވެސް ކުޑަކޮށް ހައިރާންކަން ލެވިފަ ދެން އެ ދެކެވުނު ވާހަކަ ތެރެއިން ޝަމްރާހް މި ދެން އެހާ ހިސާބުން މި ދެންނެވީ އެއްކަލަ ލަވަވެސް ތި ޑޮކްޓަރީ މި ރޮނގުން ކުރިއަށް ވަޑައިގަތުމަށް ދެކަންތައް ވެސް އެކުއެކީ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ ތި ގެންދަވަނީ. ބަލަނީ ވީހާވެސް ބެލެންސް ކުރެވޭތޯ. ބައެއް ދަތިތައް ހުރޭ އެކަމަކުވެސް ދެއްތޯ. ބަލަނީ ވީހާވެސް. ކުޑަކޮށް މި އަޅުގަނޑު ހަމަ ދަންނަވާލީ މި ކީއްވެގެން ކިހިނެއްތޯއޭ ތި މި ރަޝިޔާގެ އެކަހަލަ މުބާރާތެއްގަ ތި ވާދަކޮށް ފުރުސަތު ތި ކާމިޔާބު ކުރެއްވީ؟ އެ ކިހިނެއް ހޯއްދެވި ފުރުސަތެއް؟ އެއީ ހަމަ އަނެއްހެން އެހާ ފަސޭހަ ކަމެއް ނޫން ދެއްތޯ. އަދި އަމްދުން ބޮޑު ރަޝިޔާ ކަހަލަ ބޮޑު ގައުމެއްގަ. އަޅުގަނޑު އެކޮޅަށް ދިޔައިރުގަ އެއްވެސް މީހަކަށް ނުވެސް އެނގޭނެ އަޅުގަނޑު ލަވަ ކިޔާ ކަމެއް ވެސް. ދެން އަޅުގަނޑުގެ ފެކަލްޓީގެ ތެރޭގަ އުޅުނު ކުއްޖަކަށް އެކަން އެނގިގެން އަޅުގަނޑު ހަނދާންވަނީ ހޮސްޕިޓަލް ތެރޭގަ ދެން ކޮންމެސް އެކަހަލަ ތަނަކުން ލަވައެއް އިވިގެން އަޅުގަނޑު ކައިރި ބުނި ޔުނިވަރސިޓީގެ ކަންތައްތަކަށް ރެޕްރެޒެންޓް ކޮށްދޭން ދެއްތޯ. ދާން ޔުނިވަރސިޓީގެ އިންނާނެ އެކްސްޓްރާ އެކްޓިވިޓީސް ވަރަށް ބޮޑު ހަމަ އިމާރާތެއް. އެތަނުގަ އެކި ކަހަލަ ނެށުމާ، ލަވަ ކިޔުމާ، އިތުރު ހަރަކާތްތައް. ދެން އެތަނުން އެއް ޓީޗަރެއް ކައިރި އަޅުގަނޑު ދިޔައީ. ގޮއްސަ ދެން އެ ހިސާބުން ހަމަ ވަރަށް ދެން އާދައިގެ ގޮތަކަށް ކުދި ކުދި ތަންތަނުގަ ދެނީ ވެސް ޔުނިވަރސިޓީގެ ލަވަ ކިޔަން. ދެން އެތަނުން މަޑުމަޑުން އެހެން ދަމުން އަޅުގަނޑަށް ދެވިދާނެ ޑީޓެއިލްސް، ފުދޭވަރަކަށް ދިގު ވާހަކައެއް ކަންނޭނގެ ވާނީ. ކުރުކޮށް ފޮނިކޮށް ގެންދިއުން ރަނގަޅުވާނެ. ކުރުކޮށް، އެހެން ދަންނަވަންޏާ މިގޮތަށް ދެން ހަމަ އެކި މުބާރާތްތަކުން ދަމުން ގޮސް ދެން ޔުނިވަރސިޓީގެ އެކި ކަހަލަ ތަންތަނަށް އަޅުގަނޑަށް އެބޭފުޅުން ބޭނުންވަނީ އެ ޔުނިވަރސިޓީގެ ފޭސްއެއް ގޮތަށް ވެސް ދެއްތޯ. އެގޮތުން އަނެއް 2012 ވަނަ އަހަރުގަ މި ވަރަށް ބަންދު ކުރެވިފައި ޕުޓިންމެން ވަޑައިގެންނެވި ތަނަކަށް ވެސް އަޅުގަނޑަށް އިންވިޓޭޝަން ލިބުނު ލަވަ ކިޔަން. އެކަހަލަ ދެން ވަރަށް ބައިވަރު ކަންތައްތައް ހުރި ވޮއިސްގެ ކުރިން ދެއްތޯ. އެ ތަންތާގަ ތި ލަވަ ވިދާޅުވަނީ ކިހިނެއްތޯ؟ ހަމަ ރަޝިޔަން ލަވަތޯ ނޫނީ އިންގްލިޝްތޯ ނޫނީ ދިވެހިތޯ ކިހިނެއްތޯ އެ؟ ގިނައިން ކީފަ ހުންނަނީ އިނގިރޭސި ނޫނީ އިޓާލިއަން. އެ ކްލެސިކަލް ސްޓައިލް ދެއްތޯ އެ ވައްތަރުގެ ލަވަ ކިޔޭތީ. ދެން އެކަމު ރަޝިޔަން ލަވަވެސް ވަރަށް ރަޝިޔަންސްއަށް ކަމުދޭ. އެ އެމީހުންނަށް ވަރަށް ކަމުދޭ ބޭރު މީހަކު އެމީހުންގެ ބަހުން ކިޔަންޏާ. އަޅުގަނޑުވެސް ވާނެ ދެއްތޯ ދިވެހި ބޭރު ބަޔަކާސް ދިވެހި ލަވަ ކިޔާފަ. އަޅުގަނޑުމެންނަސް އެހެން ދެއްތޯ. އަޅުގަނޑު ހަނދާން ހުރޭ ކުޑައިރުގެ ގޮތަށް ބޭރު މީހުން ދިވެހި ލަވަ ކިޔަން ވަރަށް. Темная ночь, только пули свистят. Я думала, это девочка. Темную ночь ты, любимая, знаю, не спишь, и у детской кроватки тайком ты слезу утираешь. ދަ ވޮއިސްގަ ލަވަ ވިދާޅުވިއިރު އިނގޭތޯ؟ މި އެދެން މީގެ ދެތިން އަހަރު ކުރިން ކަންނޭނގެ ދެއްތޯ؟ އެހާރު ވިދާޅުވި ކަންނޭނގެ. މި އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން މި އުޅޭ ނުކުތާއަކީ އަޑުއަހަން އިންއިރުގަ އަޅުގަނޑުވެސް ދެން ކޮންމެސް ވަރަކަށް މި ރަޝިޔާ ބަސް ނޭނގުނު ކަމަށް ވިޔަސް އެ ރަޝިޔާ މީހުން ދެން ވާހަކަ ދެއްކުމާ އެކަހަލަ ބައެއް ކަންތައް ކޮންމެސް ވަރަކަށް ހުރީމަ. އަޅުގަނޑު ހިތުން ފަނޑިޔާރުން ވެސް އެއްކަލަ އެ ތިން ފުރަތަމަ ތިބެނީ ފުރަގަސްދޭން ބައެއް ދެއްތޯ؟ ފަނޑިޔާރުން ތިއްބަވަނީ. ތިއްބެވި އަޑުން އެބޭފުޅުންނަކަށް ވެސް މީ ބިދޭސީއެއް ކަމެއް ފާހަގަ ކުރެވުނު ކަމަކަށް އަޅުގަނޑަކަށް އިހުސާސެއް ނުކުރެވުނު. މި ދަންނަވާލަން މިވަނީ ހަމަ ރަޝިޔާގެ އަޑުތަކާ އެއްޗިހިތައް ލަވައިގަ ހަމަ ކިހިނެއްތޯ މިހާރު ހަމަ އޮމާންކޮށް ހަމަ ގެނެސްދެވޭނެތޯ؟ ރަޝިޔާ ބަސް ވަރަށް ރަނގަޅަށް އިނގޭ ދެއްތޯ. ބައެއް ފަހަރު ވާހަކަ ދެއްކީމަ މީހުން ބުނޭ ރަޝިޔަންއެއް ހެދޭ. އަޅުގަނޑު އަހަން ވެސް ޖެހޭ ވައްތަރުތޯ. އަޅުގަނޑުގެ ސްކިން ޓޯން އެއްޗެހި ރަޝިޔަންސްއާ ވަރަށް ތަފާތު ވާނެ ދެއްތޯ. އެކަމު އަނެއްހެން ދަންނަވަންޏާމުން އެ މުބާރާތުގަ ފެށިއިރުގަ ކުޑަކޮށް އުނދަގުލެއްވި އަޅުގަނޑަށް. އެއީ މި ރިހާސަލް އޮތްއިރުގަ އަޅުގަނޑަށް ވިސްނާނުލެވުނު ތަންކޮޅަކާ ހެދި. އެއީ އޯޑިއަންސް ތިބޭއިރުގަ އަޑު އަންނަ ގޮތާ މި ފުލް ދެއްތޯ އޯޑިއަންސަކާ އެއްކޮށް އިންނަ ގޮތާ ތަފާތުވާނެކަން ހަނދާން ނެތުނީ. މިހެން ފެށުނުއިރު ކުޑަކޮށް މިހެން ރަނގަޅަކަށް ނޫން ދިޔައީކީ. އެހެންވީމަ އެހެންވެގެން އެބޭފުޅުންނަށް ނޯޓިސް ކުރެވުނު ބޭރު މީހެއްކަން. އެކަމަކު އަނެއްހެން ހަމަ ރަނގަޅަށޭ ގިނަ ބޭފުޅުން ވިދާޅުވަނީ. ވަރަށް ވަރަށް އުފާވާ ކަހަލަ ކޮމެންޓްސް އާދޭ. އެއީ އެ ލަވަޔަކީ ބޮޑު ހަނގުރާމައިގެ ތެރޭގެ ލަވައެއް. އެމީހުން ރަޝިޔަންސްއާ އެމީހުންގެ ވަރަށް، ކީކޭތޯ ދަންނަވާނީ، ވަރަށް މި ޖަޒްބާތާ ގުޅިފައި ލަވައެކޭ. ޖަޒްބާތާ ގުޅިފަ. ބަސް ހޯދަން ޝަކީބް ބޭ. މި ރަޝިޔާ ފުރަތަމަ ވަޑައިގެން ދެން ވިދާޅުވިހެން ހަމަ ދިވެއްސަކު ވެސް ދެން ނެތި، މުޅިން ހަމަ ދެން ފޮރިން ތަނެއްގަ ތި އުޅުއްވަނީ، ހަމަ ގިނިކަންޏާ އަދެއް ތި އުޅުއްވަނީ. އަޅުގަނޑުވެސް ބައެއް ފަހަރަކަށް މި ހިތަށް އަރާ މި ރާއްޖެން ބޭރަށް ދެވުނީމަ މިއޮތް ލިބުނު މިނިވަންކަމެކޭ. އެއްވެސް މީހަކަށް ދެން ނޭނގޭނެ އަޅުގަނޑަކީ ކާކުކަން ވެސް ދެއްތޯ. ރާއްޖޭގަ ވެއްޖެ ދެން ކޮންމެ ތާކަށް ދިޔަސް ދެން އެނގޭނެ ކާކުކަން ދެއްތޯ. އެކަމަކު ތި ޝޯއަށް އަރާވަޑައިގަތީމަ އެ މަންޒަރު މުޅިން ބަދަލުވާނެ ދެއްތޯ. ކިހިނެއްތޯ އެ ފަސޭހަ އުނދަގޫ ކިހިނެއްތޯ ކުޑަކޮށް ވިދާޅުވެ. ވަރަށް އަނެއްހެން ޕްލެޒަންޓް، އެކަމް ވަރަށް އުނދަގޫ. އެއީ އަނެއްހެން ޕަބްލިކް ތަންތަނަށް ނިކުމެ އުޅެން ވެސް އުނދަގޫ. މީހުން ހަމަ އަބަދު ކޮންމެ މީހަކަށްވެސް އެނގޭނެ ކާކުކަން. އެ ރަޝިޔާގަވެސް ހަމަ އެންމެ ވަރުގަދަ މުބާރާތް ދެއްތޯ، އެންމެ މަގުބޫލު. އެހެންވީމަ ޕަބްލިކް ޓްރާންސްޕޯޓް އަޅުގަނޑަށް ޖެހުނު ގާތްގަނޑަކަށް ބައި އަހަރަށް ވުރެ ގިނަ ދުވަސް ވަންދެން އެއްކޮށް އެވޮއިޑް ކުރަން. އެހެންތޯ؟ އެގޮތުން ރާއްޖެ މާ އަރާމު ދެއްތޯ؟ މިދަނީ. އަޅުގަނޑު މީހުން އުޅެނީ ނޫންތޯ؟ ސުނދުގުލެއް ނުވޭ. އެކަމް ދެން ބޮޑެތި ތަންތަނެއް ތަފާތުވެސް ވާނެ ދެއްތޯ؟ Темная ночь разделяет, любимая, нас, и тревожная чёрная степь пролегла между нами. И тревожная чёрная степь пролегла между нами. ތަންކޮޅެއް ގިނައިން ލަވައިގެ ވާހަކަ ދެއްކިއްޖެކަން ހިނގާ ކުޑަކޮށް ބަދަލުކޮށްލަން މައުޟޫޢު ދެއްތޯ. މިހާރު ތި ހައްދަވަނީ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވިޔަ ހަމަ ޕްލާސްޓިކް ސަރޖަރީ ދެއްތޯ. މިހާރު ސަރޖިކަލް ޕާޓް އަނެއްހެން ޕްލާސްޓިކް ސަރޖަރީގެ ސައިކަލްސް ކުރިއަށްދޭ. އެކަމު އަނެއްހެން އަޅުގަނޑު ނުބުނާނަން ޕްލާސްޓިކް ސަރޖަންއެކޭ، އޭރުން މުޅިން ދޯކަ ދެއްތޯ ވާނީ. އެކަމު އެ ޑައިރެކްޝަން އެ ދިމާލަށް ދެއްތޯ މިދަނީ. ތި މި ކަލަ މި ކިޔާދާޅުމުގެ ތެރެއިން ތި ބައި ހަނިކުރެއްވި އެ ކިހިނެއް ކޮބާތޯ އޭގެ؟ އަސްލު އަޅުގަނޑު ފުރަތަމަ ބޭނުންވީ ކުޑަކުދިންގެ ޑޮކްޓަރަކަށް ވާން. އެކަމު އައިޖީއެމްއެޗްގަ މަސައްކަތް ކުރިއިރުގަ އަޅުގަނޑަށް ވަރަށް އުނދަގޫވޭ. އެއީ އަޅުގަނޑަކީ ވަރަށް ފަސޭހައިން ދެރަވާ މީހެއް. ދެން ބަލި ކުދިން ފެނުނީމަ ވަރަށް ބޮޑަށް ދެން އެކަންތައް ގެއަށް ދިޔައިމަވެސް ހަނދާން ހުރޭ. ދެން ހަމަ ބައެއް ފަހަރު މިހެން ފެންކަޅިވެ ރޮވޭ ކަހަލަ ގޮތްގޮތް ވެސް. އެކަމު އަޅުގަނޑަށް ހީވަނީ މަސައްކަތް ކުރާ ވަރަށް ވަރުގަދަ ވާން ޖެހޭނެ ކަންނޭނގެ އަދި އަމުދުން ތިކަހަލަ ކަމެއް ހުންނަންޏާ ދެން ކިހިނެއްތޯ މި ފަޅާ ހަދަން ޖެހޭނުތޯ؟ އަނެއްހެން ޖެނެރަލް ސަރޖަރީ މައްސަލައެއް. ކުޑަކުދިން ވީމަ ދެން ކުޑަކޮށް، ކުޑަކުދިން ދެން މުސްކުޅިންނާ ޖެހުނީމަވެސް އެކަހަލަ ގޮތެއް ހުރޭ. އެކަމް ޕްލާސްޓިކް ސަރޖަރީއަށް ޝައުގުވެރިކަން ހުންނަ ގޮތަކީ އަޅުގަނޑު ކުރަހާ ހިތްވެސް ވޭ. އަޅުގަނޑު މަންމައަކީވެސް ވަރަށް އަނެއް ރީއްޗަށް ކުރައްސާ ބޭފުޅެއް ބައްޕަވެސް. ދެން އެ ކަންތައް ވެސް ދެ ކަންތައް އެއްކޮށްލާން ދެއްތޯ އަޅުގަނޑުވެސް އެ ހުރިހާ ކަމެއް އެއްކޮށްލާގެން ދެން އެކަހަލަ ގޮތަކަށް. ޝަމްރާ ދެން ރާއްޖެ ވަޑައެއް ނުގަންނަވާނަންތޯ؟ މިހާރު ދެން ޗުއްޓީ، އަޅުގަނޑުގެ ޗުއްޓީކަން ތި އުޅުއްވަނީ މިހާރު. އެކަމަ އެހެނެއް ނުބުނެވޭނެތަ ނާންނާނަމެކޭ. މި ދެން އަނެއް ވިސްނުންފުޅު ހުރި ގޮތެއް އަދި ފަހަރެއްގަ ނޭނގެ. އަދި ކިހާ ދުވަހެއް ވެދާނެ ކަމަށް އަޅުގަނޑު މި ކިޔެވުމުގެ ޕްރެކްޓިސްގެ. އެކޮޅުގަ އަދި ގާތްގަނޑަކަށް ވެދާނެ 4-5 އަހަރު ވެސް ދެއްތޯ. އެހެން އެއްވެސް އިރެއްގަ ނޭނގޭނެ ކަންތައްތައް ދާނެ ގޮތެއް ދެއްތޯ. ބައެއް ފަހަރު އަންނާނެ ކުދި ކުދި އަނެއް ހަރޑްލް އެއްޗެހި، ހުރަސްތަކެއް ދިމާވެދާނެ. ބޭނުންވާ ގޮތަށް އަނެއް ހަޔާތުގެ އެއްވެސް ކަމެއް ނުދާނެ ދެއްތޯ. އެހެންވީމަ އެކަހަލަ ކަމެއް ދިމާވިޔަސް ހަމަ ކުރިއަށް ގެންދާނެ. ހަމަ ވެދާނެ 3-4 އަހަރު ވެސް. އެކަމު ހަމަ ގައިމުވެސް ރާއްޖޭން ފެންނާނެ. ދެން މިފަހަރު މިކޮޅަށް އައިސްގެން އުޅެނިކޮށް ވެސް ވަރަށް ރަނގަޅު އައިޑިއާސް ވެސް ލިބިއްޖެ ހަމަ. މިކޮޅުން ދިމާވި ބައެއް ބޭފުޅުންގެ ހަމަ ފަހަރެއްގަ އެކަހަލަ. ކިތައް އަހަރު ކޮށްފަ ތި ވަޑައިގަތީ؟ މިކޮޅަށް މިފަހަރު މި ގާތްގަނޑަކަށް 7-8 ވަރަކަށް އަހަރު ކޮށްފަ. އަޅުގަނޑު ހިތަށް އެރި ހަމަ މި ދެން ހަމަ ދަންނަވާލާން މި 7 އަހަރު ވަންދެން ރާއްޖޭގަ ދެން މިހާރު ދެން ދުނިޔެއަކީ ކުޑަ ތަނެއް އިނގޭތޯ. އަޅުގަނޑު ދެން މިހެން ދަންނަވާލަސް ހަމަ ވާނުވާ ކަންތައްތައް ވެސް އެނގި ފެނި ހަމަ ދާނެ ދެން ދުރުގަ ތިއްބަސް ކައިރީގަ ވެސް. މުބާރާތްތައް ވެސް މި ފެނުނީ ނުދޭތޯ. އެކަމް މި މާހައުލުން ބޭރުގަ 7 އަހަރު ކުރައްވާފަ ދެން ރާއްޖެ ވަޑައިގަތީމަ ކޮބާތޯ އަސްލު މި ޝަމްރާގެ އިޙްސާސްތަކަކީ ކޮބާތޯ؟ ފުރަތަމަ ދެން ކުޑައިރުގެ ހަނދާންތައް ހަމަ މިހެން. އަނެއް ވަރަށް އަނެއް އެހެން ކަހަލަ އިޙްސާސްތަކެއް ކުރެވޭ ދުރުގަ ހުރެފަ ހަމަ އަމިއްލަ ގައުމަށް އާދެވޭއިރު އަނެއް އެހެން ކިޔާދޭން ވެސް އުނދަގޫވާނެ ދެއްތޯ. ދެން އަނެއްހެން ވަރަށް އާވެސް ވެފަ ހުރީ ޓޫރިސްޓެއް ގޮތަށް ކަންނޭނގެ އުޅެވުނީ ވެސް ކުޑަކޮށް. ތަންތަނަށް މިހެން ވަރަށް ބޮޑަށް ބެލި ދެއްތޯ މީހުން ކައިރީ ޑައިރެކްޝަންސް އެއްޗިސް އަހާ. އަނެއްހެން އަނެއްހެން ވަރަށް ހިތްހަމަ ޖެހުނު. އެކަމަކު ވަރަށް ބޮޑު ތަފާތެއް ދެއްތޯ އައިސް އޮތީ. އަޅުގަނޑު ސުވާލު ފަހަރެއްގަ ވެދާނެ ތަންކޮޅެއް ރަނގަޅަށް ނޭނގުނީ ތަންކޮޅެއް ދުރު ކަންނޭނގެ. މި ވަރަށް ގިނަ ފަހަރަށް މީހުން ކުރާނެ ސުވާލަކީ އެއްކަލަ އަޅުގަނޑުމެން ކިހާ ތަރައްގީ ވެފަ ހެއްޔޭ މި އޮތީ މަގު މި ތަންތަނަށް އައި ބަދަލުތައް އުމްރާނީ ތަރައްގީ އިމާރާތްތަކެއް އެއެއް ނޫން. އަޅުގަނޑުމެން ދިވެހިންގެ ފިކުރަށް ވިސްނުމަށް ބަދަލުތަކެއް އައިސް ހުރިކަން ފާހަގަކުރެވޭތޯ އަޅުގަނޑުމެން؟ އަޅުގަނޑަށް ހީވަނީ ތަފާތުހެން ކުރިޔާ ދެއްތޯ. ހުންނާނެ ތަފާތު. ކޮންކަހަލަ ތަފާތެއް ބާއޭ އައިސް ހުރީ؟ ރަނގަޅު، ނުރަނގަޅު، ނޫނިވިޔާ ދެން ދެއަތަށް ކެނޑޭ، ދެން އެހެން ސީދާ ދަންނަވަން ވަރަށް އުނދަގޫ ދެއްތޯ. އެކަމު އަނެއް މިހާރު ވަރަށް ގިނަ ދިވެހިން ބޭރު ތަންތަނަށް ވެސް އެހެން ދަތުރުކޮށް އުޅޭ. އަނެއްކާ ވަރަށް ގިނަ ބޭރު މީހުން ވެސް ކުރިއަށް ވަރަށް ގިނަ ބޭރު މީހުން މިހާރު މިކޮޅުގަ ވެސް އެބަ އުޅޭ ދެއްތޯ. މާގިނަ ގިނަ ވެއްޖެ ކަންނޭނގެ. ދެން އަޅުގަނޑު ހިތަށް ވެސް އެރޭ ބޭރު މީހުން ވަރަށް ގިނައިން ހަމައެކަނި މަސައްކަތު މީހުންނެއް ނޫން. އެކަމު ހަމަ ތަންތަނުގަ މަސައްކަތް ކުރަން އައިސް އުޅޭ. އަނެއް އޮފީސްތަކުގަ ވެސް ދެއްތޯ ބޭރު މީހުން ވަރަށް ގިނަ ދެއްތޯ. އެހެންމަ ކުރިޔާ ބަލާފަ އެކަހަލަ ވަރަށް ބޮޑު ތަފާތެއް. ނަސްލު ވެސް މިހާރު އޮތީ ބޮޑެވިފަ ނޫންތޯ ދެއްތޯ؟ ބޭރު މީހުންނާ ކައިވެނި ކޮށް ދެން އޭގެ ރަނގަޅު ނުރަނގަޅު ކޮންމެ ކަމެއް ވެސް ހުންނާނެ ދެއްތޯ؟ ކޮބާތޯ ޝަމްރާހްގެ މިހާރު ދެން ތި ހުވަފެންތައް ކުލަ ޖެހި ތި ނިމެނީތޯ ދެން؟ ލަވަ ކިޔުން ވަރަށް އެހެނެއް ނުވެ ނިމޭނުންތޯ؟ ނުނިމޭނެ. އެހެންނަމަވެސް އުއްމީދު ކުރެއްވި ކިޔެވުމުގަ ވެސް ހަމަ އަނެއް އުނގުން ފެށިގެން ކަށްވަޅާ ހަމަ ކިޔަވާ ގޮތަށް ދެއްތޯ ހަމަ ލަވައި ކަންތައް އެކަހަލަ ގޮތަކަށޭ އޮންނަނީ. އެހެންވީމަ ކޮބާތޯ އަދި އެބަހުރިތޯ އަދި ހާސިލް ކުރަން ބޭނުންފުޅުވާ މުހިއްމު ލަނޑުދަނޑިތަކެއް އެބަހުރިތޯ؟ ދެ ދާއިރާގަ ވެސް. މެޑިސިންގަ އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އަނެއްހެން އާދައިގެ ޑޮކްޓަރެއް ގޮތަށް ޕްރެކްޓިސް ކުރާކަށް ބޭނުމެއް ނުވޭ. ލަވައިގަ ވެސް ހަމަ އެގޮތަށް ދެއްތޯ އަނެއްހެން ލަވައެއް ކިޔާލާފަ އެހެން ރެކޯޑް ކޮށްލާފަ އެހެން ބޭނުމެއް ނުވޭ. އަޅުގަނޑު އަބަދުވެސް ކުޑައިރުވެސް ބޭނުންވަނީ ވަރަށް ބޮޑެތި ކަންތައްތައް އެޗީވް ކުރަން. އެހެންވީމަ ވޮއިސް ކަހަލަ އެއްޗަކަށް ވެސް ދިޔައީ. ދެން މިހާރު އެބަ ހުރި ވަރަށް އިންޓްރެސްޓިން އޮފަރސް، ލަންޑަންގަ ވެސް އެބައިން އަޅުގަނޑަށް އޮފަރެއް. ދެން އެކަހަލަ ބޭރު ބައެއް ލަވަ ކިޔުމުގެ ރޮނގުންތޯ ނޫނީވިއްޔާ؟ ލަވަ ކިޔުމުގެ ރޮނގުން. އެކަމު ވާގޮތަކީ އެކަހަލަ އެއްޗެއް ބޭނުން ކުރުމުގެ ކުރިން އަޅުގަނޑު ޖެހޭ ވިސްނާލަން މެޑިސިން ވެސް ދެއްތޯ. އެއީ ވަރަށް ބޮޑަށް ބެދޭނެ ބޮޑެތި ކޮންޓްރެކްޓްތަކުގަ ސޮއި ކޮށްފިއްޔާމު. އެހެންވީމަ ދެން އަޅުގަނޑު އަނެއް ބޭނުންވޭ އަސްލު ދިވެއްސެއް އިންޓަރނޭޝަނަލް ފެންވަރެއްގަ ދެއްތޯ. އެކަހަލަ ކަންތައް މިހާރު ވެސް އެބަ ތިބި ވަރަށް މޮޅެތި އާޓިސްޓުން ވެސް ދެއްތޯ، މޮޅެތި ޑޮކްޓަރުން ވެސް. އަޅުގަނޑަށް ހީވަނީ ދިވެހިރާއްޖެ ކިތަންމެ ކުޑަވިޔަސް އަޅުމެން ދައްކާލަން ޖެހޭނެ ކަންނޭނގެ ބޭރު ގައުމުތަކަށް މިތާގަ އެބަ ތިބި ކަންނޭނގެ މޮޅެތި މީހުން ދެއްތޯ. މިހާރު ވެސް އެބަ ތިއްބެވި. އަޅުގަނޑު އެކަހަލަ ބޭފުޅުންނަށް ހަމަ ބޭނުންވޭ މެސެޖެއް ދެއްތޯ، އެކަހަލަ މެސެޖެއް ދޭން. މިތަނަށް ލިމިޓް ނުކުރައްވާށޭ. މިކޮޅުގަސް ތިއްބަވައިގެން ބޭރުގެ ތަންތަނަށް ވެސް ދެއްތޯ. ދިވެހި ނަން ގެންދަވާށޭ. So I lay my head back down and I lift my hands and pray to be only yours. I pray to އަޅުގަނޑުމެންގެ މި އިންޓަވިއު ފަށަމުން ދަންނަވާލިހެން، 1990 އަހަރުތަކުގެ ތެރޭގަ ސްކޫލް ކުދިން ލަވަ މުބާރާތް ވަރަށް ދެން އޭރުގެ އެންމެ ބޮޑު އޭރުގެ އެންމެ ހިޓް ޕްރޮގްރާމް ދެއްތޯ. މިހާރު މިއޮތީ އެހެން ފެންވަރެއްގަ މޯލްޑިވިއަން އައިޑޮލް މިހާރު މިގެންދަނީ. ދެން ރާއްޖޭގެ މިހާރު ތި ހުންނެވި މޯލްޑިވިއަން އައިޑޮލްގެ ޝޯތައް ވެސް ބައްލަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އަޅުގަނޑު އަބަދުވެސް ބަލަން ކޮންމެ ތަނެއްގަ ހުއްޓަސް. ކިހިނެއްތޯ މި މޯލްޑިވިއަން އައިޑޮލާ ދޭތެރޭގަ ކޮބާތޯ މި ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ އަޅުގަނޑު ވަރަށް އުފާވޭ އެ ހަބަރު ލިބުނީމަ. އެއީ އަނެއް އެކަހަލަ މުބާރާތެއް ކުޑައިރު އަޅުގަނޑު ހިތަށް އަރާ އެކަހަލަ މުބާރާތެއް އޮންނާނަމޭ އަބަދުވެސް. ދެން އެހެންވީމަ މިހާރުގެ މިކޮޅުގަ ތިއްބެވި ބޭފުޅުންނަށް ވަރަށް ރަނގަޅު ފުރުސަތެއްތޯ އެކަހަލަ ރަނގަޅު ޕްލެޓްފޯމެއް ލިބުނީމަ. އެއީ ކީކޭތޯ ދަންނަވާނީ؟ އާދައިގެ މުބާރާތްތަކާ ވަރަށް ތަފާތުވާނެ. މީހުން ބޭރު ގައުމުތަކުގަ ވެސް އޭތި ބަލާނެ ދެއްތޯ، ބަލާފަ. ބައިނަލްއަޤްވާމީ މުބާރާތެއް ވީމަ ދެއްތޯ؟ އެހެންވީމަ އަނެއްކާ ދެން މީގަ މިވާ ގޮތަކީ ރާއްޖޭގެ ނަން ވެސް ދެއްތޯ މޯލްޑިވިއަން އައިޑޮލް. އެހެންވީމަ ދެން އަނެއް މުޅިން ޖަވާބެއް ނުދެވޭ ކަންނޭނގެ ޝަކީބްބެ. ނޫން، ނޫން، ނޫން. އެހެން ނޫން ދެން. ނޫން، ނޫން، އަޅުގަނޑުގެ ހަމަ މައިގަނޑު އެއްކަލަ މި، އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކައަކީ ލަވަކިޔާ މީހަކު މިސާލަކަށް އޭނަ މި ތަރައްޤީ ކުރަނީ ހަމައެކަނި އޭނަގެ ލަވަކިޔުމުގެ ފަންނެއް ނޫނޭ. މިސާލަކަށް މޯލްޑިވިއަން އައިޑޮލްގަ އަޅުގަނޑުމެން އެބަ ފެނޭ އެ ބައިވެރިވެފަ ތިބި ކުދިންގެ އަޅުގަނޑު މި އިނގިރޭސި ބަހުން ދަންނަވާނަމަ ކެރެކްޓަރ ބިލްޑް ވަމުން އަންނަތަން. ކުދިންގެ ޝަޚްޞިއްޔަތު އެކުދިން މި ރަނގަޅު ކުރަމުން ތަރައްޤީ. އޭގެ މިސާލެއް ގޮތުން އަޅުގަނޑު މި ޝަމްރާހް މި ލަވަކިޔުން ކުޑަކުޑަ ލަވަކިޔާ ކުއްޖެކޭ އަޅުގަނޑު އަތުގަ ހިފައިގެން އަރާ މެދުގަ ބެހެއްޓީމަ ހުރި ތަނެއްގަ ދެކޮޅަށް މި ހުރިލާ ލަވަކިޔާލާ ފައިބައިގެން ދަނިކޮށް މިހާރު ބައްލަވާ. އެ ފަންނު ހަމަ މިހާރުވެސް އެބަ ހުއްޓޭ. އޭގެ އިތުރުން ހަމަ ނަން މަޝްހޫރު ޑޮކްޓަރެއްގެ ގޮތުގަ ހަމަ ތިހިރަގެން ކުރިއަށް ވަޑައިގަންނަވަނީއޭ ދެއްތޯ؟ އެހެންވީމަ އެގޮތަށް މި ދެން އެއްކަލަ އައިޑޮލް ކަހަލަ މުބާރާތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކުދިންގެ އަޅުގަނޑުމެންގެ ޒުވާނުންގެ އެއްކަލަ މި ހުރި ހަރުދަނާ ސިފަތައް އަޅުގަނޑުމެންނަށް ދައްކާލާނެ ފުރުސަތެކޭ މި ދެވެނީ ދެއްތޯ؟ އެހެންވީމަ އެގޮތުން މި ދެން އެ ހުރިހާ ކަމަކަށް ވަރަށް ވިސްނާފަ ހުންނެވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން މި ދެން މި ދެ ފަންނުވެސް ގެންގުޅުއްވާތީ އެކީގަ އައިޑޮލްގެ ތެރެއިން އެބަ ފެނޭތޯއޭ؟ ލަވަ މުބާރާތު ނުފެންނަ ކަހަލަ ބައެއް ކަހަލަ ކަންތައްތައް އޯލްރެޑީ ނޯޓިސް ކުރެވިއްޖެ. އަނެއް އޭރުގަ ލަވަ ކިޔާއިރުގަ ހަމައެކަނި ލަވަ ކިޔާލަން ގެންނަ ކުދިންތައް. މިހާރު އެކަމު މީގަ އައިޑޮލެއް ވެއްޖެ ހަމަ އެ ބަލާ މީހުންނާ ވަރަށް ބޮޑަށް ގުޅެން ޖެހޭތޯ. އެ ބޭފުޅުންގެ އެޓެންޝަން ހޯދާނެ ގޮތްތަކާ، ކަނެކްޓް ކުރެވޭނެ ގޮތްތަކާ، ދެން އިނގިރޭސި ބަސްތަކެއް މި ބޭނުން ކުރެވެނީ. އެކަހަލަ މި ވަރަށް، އަނެއް، ވަރަށް ހިތްހަމަޖެހޭ ކަހަލަ ބަދަލުތައް ފެންނާތީ. އެކަމު އަޅުގަނޑު އެއަށްވުރެން ވެސް ބޮޑަށް މިހާރު ވެސް އެބަ ތިބި އައިޑޮލްގަ ވަރަށް ރަނގަޅު ލަވަ ކިޔާ ކުދިން. އެކަމު ބައެއް ކުދިންގެ ކަނެކްޝަން އެހާ ބޮޑަކަށް ނެތް. އެހެންވީމަ އެކަހަލަ ކުދިން އަޅުގަނޑު ވަރަށް ބޭނުންވޭ އެނޫން އައިޑޮލްގަ އަދި ނެތް ކުދިން ވެސް. ލަވަ ކިޔުމަކީ ހަމައެކަނި ރީތިކޮށް ކިޔާލުމެއް ނޫން. އެއީ ހަމަ ވާހަކަ ދެއްކުމެއް، ވާހަކައެއް ކިޔާދިނުމެއް ދެއްތޯ. އެކަހަލަ އޯޑިއަންސާ ކަނެކްޓް ކުރެވެން ޖެހޭނެ. ޝަމްރާހް ދެންމެ ތި ވިދާޅުވި މިސާލަކަށް ރަޝިޔާގެ ދަ ވޮއިސްގަ ބައިވެރިވެވަޑައިގަތީމަ ދެން ހަމަ ޖެހިގެން އައި އަނެއް ދުވަހު މަގުމައްޗަށް ނުކުމެވަޑައިގަތީމަ ހުރިހާ އެންމެންނަށް މިއޮތީ ޝަމްރާހް ދެއްތޯ. ހަމަ އެގޮތަށް މި އައިޑޮލްގަ އުޅޭ ކުދިން ވެސް އެތަން މިތާ ތިބޭ އެކި ކުދިން އަޅުގަނޑު ވެސް ދަންނަ. މިހާރު ހަމަ 24 ގަޑިއިރު ތެރޭ ހުރިހާ މީހުން އެނގުނީ. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކައަކީ އެއްކަލަ. ދެން މިހާރު މިސާލަކަށް މީހަކު ވަރަށް ސުވާލެއް ކޮށްލީމަ އަޅުގަނޑަކަށް ދެން ނޭނގެ، ދެން ވިއްޔާ ވީ ނުވިއްޔާ ނުވީ. ދެން މަސައްކަތް ކުރާނެ ކާމިޔާބު ވާނެ. އެހެން ވެގެން ނުވާނެ މިހާރު. އެއަށްވުރެ ހަރުދަނާ ވެފަ ނުކުންނަން ވާނެ ދެއްތޯ. އެހެންނޫންތޯ އަޅުގަނޑު ޒުވާނުން ކިބައިން ބޭނުންވާ ކަންތައްތަކީ ދެއްތޯ. ކިހާ ދުވަހަކު އަދި މިކޮޅު ހުންނަވާނަންތޯ؟ އަދި ގާތްގަނޑަކަށް ހަފްތާއެއް ވެދާނެ. ދެން އެކަމު ދޭތެރެއަކުން އެބަ އަންނަން މިހާރު. އެއީ އަސްލު ރާއްޖެ ފުރަތަމަ އެހާ ގިނަ ދުވަސް ކޮށްފަ އައީ ސޮނެވާ ފުށީގެ އޯނަރ އޭވާ. އޭވާ. ފަހަރެއްގަ އެނގިވަޑައިގަންނަވާފާނެ. ނޫން، ނޫން، އަޅުގަނޑު ވަރަށް ފަހުން އެ ރަށުގަ ހަމަ އެކްސްކްލޫސިވް ޕްރޮގްރާމްސް ގެނެސްދިނީމޭ. އެހެންތަ؟ އެބޭފުޅުންގެ ތިމާވެށީގެ ޕްރޮގްރާމްތައް. އޭވާ، ދެން އޭވާ ދިމާވެގެން ދެން އޭވާ ވަރަށް ކަމުދިޔަ ދެއްތޯ އަޅުގަނޑުގެ ލަވަތަކާ އެއްޗެހި. ދެން އެބޭފުޅުންގެ 20 ވަނަ އެނިވަރސަރީ ފުރަތަމަ އަމިއްލައަށް ހަމަ ޕާސަނަލް އިންވިޓޭޝަން ދެއްވި. ދެން އޭގެ ފަހުން އަނެއްކާ ނިއު އިޔާގަ ގެންނަވާފަ. ދެން މިފަހަރު އަޅުގަނޑު ހިތަށް އެރި މާލެ ދެފަހަރުވެސް ނާދެވުނީ ވަރަށް މައްސަލަވެސް ޖެއްސި މިކޮޅުގަ ތިއްބާ އާއިލާގެ ބޭފުޅުންނާ ދެއްތޯ. އެހެންވީމަ ސޮނެވާ ވަޑައިގެން ތި ވަޑައިގަންނަވަނީ ރަޝިޔާއަށް. ފުރަތަމަ ދެފަހަރު ނޫން، އަނެއް ތަންކޮޅެއް ކައިރީގަ ހުރީ ފުރަތަމަ ދެފަހަރު. އެހެންވީމަ ދެން އަނެއް ހަމަ ސީދާ އެއާޕޯޓުން އެކޮޅަށް، އެކޮޅުން އެއާޕޯޓުން ހަމަ ބޭރަށް އެގޮތަށް ދިޔަ ދެއްތޯ. ދެން ހިތަށް އެރީ މާލެ ވަރަށް ބޭނުންވެފަ ހުރީ އައިސްލަން ވެސް. ދެން މިފަހަރު ދުރާލާ ވަގުތުކޮޅެއް ލައިގެން މާލެއަށާ ދެއްތޯ، ހުޅުމާލެއަށާ. ދެން ހިސާބުގަނޑުގެ ދެވުނު ހިސާބަކަށް ވަގުތުކޮޅެއް ހަދަން. އިރާދަފުޅުކުރެއްވިއްޔާ އަދިވެސް ހަމަ ގިނަ ގިނައިން އާދެވޭނެ ކަމަށް އުއްމީދު ކުރަނީ. Forever, if we can be the best of lovers, yet be the best of friends. If we can try with every day to make it better as it grows, with any luck, then I suppose the music never ends. މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. މި ރަޝްޔާ ހުންނަވައިގެން ތި ވިދާޅުވާ ލަވަތައް ވެސް ވަރަށް ގިނަ ބަޔަކު ބަލާ ބަޔަކަށް އަޑުއަހާ ބަޔަކަށް ވަރަށް ކަމުދޭ. ކިހިނެއްތޯ އެއްޗެއް ހުންނާނެތޯ އާންމުކޮށް މި ލިބެން ހުންނަ ހިސާބެއްގަ ހުންނާނެތޯ؟ ޔޫޓިއުބްގަ ހުންނާނެ. އެކަމް ދިމާވާ މައްސަލައަކީ ރަޝިޔާ ބަހުން ހުންނާތީ ބައެއް ބޭފުޅުންނަށް ވަރަށް އުނދަގޫވޭ. ވަރަށް ގިނަ ބޭރު ފޭސްބުކް ހުންނާނެތޯ މި ވަރަށް ސޯޝަލް؟ ފޭސްބުކްގަ އޭގެ ލިންކްސް ހުންނާނެ ދެއްތޯ؟ ހުންނާނެ ދެއްތޯ؟ ލިބެން، އަޅުގަނޑު ޕޭޖަށް ގޮސް ހަމަ ހުންނާނެ ދެން ކަހަލަ ލިންކްސް ލާފަ. އޭރުގަ ވަރަށް ގިނަ ބޭފުޅުން އެ މައްސަލަ ޖެއްސެވި. އަނެއް އެކޮޅުގަ ވެސް ހަމަ ބޭރު ޔޫކޭ ތަންތަނުގަ ތިއްބަވާ ބޭފުޅުން ވެސް ރައްޓެހިން ވެސް އެ މައްސަލަ ޖެއްސީމަ ދެން ކަހަލަ ގޮތެއް ހަދާދިނީ. ޝަމްރާ، އެބައޮތްތޯ އަނެއް، އަޅުގަނޑުމެން ދެން ހަމަ ދެން ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރުގެ މި ހަނދާންތަކެއް ކުޑަކޮށް މި ހިރަފުސް ފޮޅާލީ ދެއްތޯ؟ އަދި އެވަރުތަކަށް ކުރިޔަށް ދެއްތޯ؟ އާދެ، އާދެ. މި ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ މި އިންޓަވިއު ނިންމާލުމުގެ ކުރީގަ އެބައޮތްތޯ އަނެއް ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ވަކި ކަމެއް، ވަކި ވާހަކައެއް އެބައޮތްތޯ އިޝާރާތް ކޮށްލަން ބޭނުންފުޅުވާ؟ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ ހުވަފެނެއް ދެކެންޏާމު ދެއްތޯ ކުޑައިރުއްސުރެ ފެށިގެން އެއާ އެ ދިމާލަށް ހަމަ މަސައްކަތް ކުރަމުން ގެންދާށޭ. ބައެއްފަހަރު ފުދޭވަރަކަށް ގިނަ ދުވަސް ނަގާފާނެ ދެއްތޯ؟ ދެން ކުރިން ދެންނެވިހެން ބައެއްފަހަރު ދިމާވާނެ ހުރަސްތަކެއް ވެސް. އެކަމު އެހާ އަވަހަށް ގިވް އަޕް ކުރާކަށް ނުވާނެ ދެއްތޯ؟ ދެން އަނެއްހެން ވަރަށް ޕާސަނަލީ ސެންޓިމެންޓަލްކޮށް ނެގޭ ކަހަލަ ޓޮޕިކްސް މި ދެއްތޯ؟ އެހެން އަންނާނެ ދެން. ނޫން، ހަމަ ތި ވިދާޅުވީ ހަމަ ރަނގަޅު ވާހަކައެއް ދެން. ދެން ދެން މި ކަލާ އިނގިރޭސި ބަހުން މި ބުނެފަ އޮންނަ ހަރު ބަހެއްގެ މާނައިގަ ބުނާހެން މި ދިރިއުޅުމަކީ ދީ ފިނިފެންމަލުގެ ދާނެއް ނޫނެއްނު. ކަންތައްތަކާ ކުރިމަތިވެ ހުރަސްތައް ގިރާކޮށްގެން ދިޔާމަ ނޫންތޯ ދެއްތޯ އެ އެއްޗަކަށް ވާނީ. މިހެން ތިއްބާ މާ ފަސޭހައިން ކަންތައްތައް ވާން ފެށީމަސް ބައެއް ފަހަރު އޭގެ އަގު ވަޒަން ވެސް ތި ވިދާޅުވިހެން އަނެއް އަދި އިނދޭ އިތުރު ޕްރިންސިޕަލް ވެސް އަޅުގަނޑުގެ ލައިފްގަ މި ރަނގަޅު ކަންތައްތަކެއް މާ ފަސޭހައިން ނާންނާނެ. ނާންނާނެ. އެހެންވީމަ ވަރަށް އުނދަގުލުން ވެސް އެ ބޭނުންވާ ކަންތަކާ ދިމާލަށް ހަމަ މަސައްކަތް ކުރަން ޖެހޭނެ އަބަދުވެސް ދެއްތޯ؟ ދެން އެކަހަލަ ގޮތަކަށް ދެން މެޑިސިންގަ ވިޔަސް، ލަވަ ކިޔުމުގަ ވިޔަސް، އަދި ކޮންމެ ދާއިރާއެއްގަ ވިޔަސް ދެއްތޯ؟ އަނެއް އުނދަގޫތަކެއް ހުއްޓަސް ވެސް، އަނެއް ކުޑައިރުގަ ދެކޭ ހުވަފެންތައް އެހާ އަވަހަށް ދޫކޮށް ނުލާށޭ. ވަރަށް ގިނައިން ފެންނަ މަންޒަރެއް، ދެރަވާ މަންޒަރެއް ދެއްތޯ؟ އެހެންވީމަ އެކަހަލަ މެސެޖެއް ކުރުކޮށް ދަންނަވަންޏާ ވަރަށް ބައިވަރު މެސެޖް ހުންނާނެ ކަމަށް ހުރިހާ އެއްޗެއް މިވަގުތަކު ދެއްތޯ؟ އަމާޒުކުރާ ލަނޑުދަނޑިއާ ހިސާބަށް ދަތުރުކޮށްފަ ދާށޭ ހުރަސް ހުއްޓަސް ވެސް ދެއްތޯ؟ އަނެއްހެން ވަކި ލިމިޓެއް ވެސް ނުބާއްވާ ދެއްތޯ؟ ވީހާވެސް މައްޗަކަށް. ޝަމްރާ، އަޅުގަނޑު ހަމަ ވަރަށް އުފާވެއްޖެ ހަގީގަތުގަވެސް އިނގޭތޯ. ދެން މިދެންނެވި އެހެން ބޯގަ މިހެން ބައްދަލުކޮށްލެވޭ އެކި އެކި މެހުމާނުންގެ ތެރެއިން ހަމަ ދެން ތިބޭނެ ދެން ޚާއްޞަ. ދެން އަޅުގަނޑު ހަމަ ޝަމްރާ ހިތުން ވަރަށް ދެން ކުރިންވެސް ދަންނަވާލިހެން ހަމަ ކުރިންވެސް މިހާރުވެސް ހަމަ ފާހަގަކުރޭ ވަރަށް އަޅުގަނޑު ހަމަ ބަލައިގަންނަ ޝަޚްޞިއްޔަތެއް ތީ އިނގޭތޯ. ވަރަށް އުފާވެއްޖެ އަޅުގަނޑަށް ބައްދަލުކޮށްލުމުން މިހެން ވާހަކަ ފުރުޞަތު ލިބުނީތީ. ދެން އުއްމީދު ކުރަން ހަމަ މި ޝަމްރާހުގެ އެއް ހުވަފެންގެ ކުލަޖައްސާ ނިމޭއިރު އަނެއްކާ އަނެއް ހުވަފެން ފައްޓަވާނެ ކަމަށް. އިންޝާﷲ. ހަމަ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ހަމަ އެގޮތުން އެހެން މަސައްކަތް ކުރަމުން ގެންދަވާނެ ކަމަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ޝަމްރާހުގެ ފަރާތުން ވެސް ގައުމަށް ވެސް ފައިދާތަކެއް ކުރާނެ ދުވަހެއް ކައިރި އިންޝާﷲ. މުސްތަޤްބަލުގައި ފެންނާނެ އިރާދަކުރެއްވިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް އުފާވެއްޖެ އިނގޭތޯ.